아리세미아 여기는 이제 아티얼 파이브레이션 AV너가 깨진 그 슈도 벤트리클 타키카디아 WPTV에 한 거, 벤트리클 타키카디아나 플러터 도르사데 포인트 그때 중요한 것만 지켜야 되면 그 아티얼 파이브레이션에서는 1C하고 클래스 1C하고 클래스 3가 된다. 물론 이제 그 아티얼 파이브레이션 때에 뭐 SA 노드하고 AV 노드를 다 억제하는 베타 브로커라든가 혹은 AV 노드만 억제하는 뭐 카시프션하고 시스템 디지털리스를 써가지고 강하고 세게 엔티아스트보다 크게 가면서 그 다음에 스럼보스를 갖다가 기방하는 뭐 아스피린이라든가 와파리노스라든가 그 다음에 이제 그 DC 뭐 50mm 100줄을 쓰게 되지만 주로 여기서는 우리가 이제 클래스 1, 2, 3, 4 하고 어떤 것을 이냐를 볼 때 클래스 1하고 클래스 1C 하고 그러니까 이것이 소디 멀티플라이션을 억제하고 VMAX라든가 혹은 브롱기를 이렇게 길게 하는 클래스 1C라든가 클래스 3를 쓴다. AV 노드가 깨진 슈도 벤트리클 타키카디아 같은 경우에 하트레이트만을 줄이려고 하면 1C3가 아니고 이때는 1A하고 1C가 된다. 1C에서 1A로 격상된다고 볼 수가 있겠다. 그리고 이제 아티얼 파이브레이션 동반될 때는 이제 1A하고 C 말고 이제 클래스 3를 주고 예방할 때도 클래스 3를 준다. 그래서 AV노드가 깨진 것이고 안 깨진 것은 나중에 얘기하고 그 다음에 벤트리클 타키카디아나 플러터 같은 경우는 그 의식이 없는 경우가 있다. 이때는 이제 먹을 수가 없으니까 IV를 할 수밖에 없다. 그래서 클래스 1P 이렇게 쓰고 의식이 있으면 이제 클래스 3를 주는 방법을 하고 벤트리클 플러터도 마찬가지다. 토로사데이 포인트처럼 이렇게 스트레이트로 가는 경우에는 의식이 없은 경우가 많다. 그래서 이제 리도케인을 쓰는 건 이제 기본적인 것이고, 그 다음에 의식이 있으면 3. 원시트인 이제 이소프로틴 같은 거를 쓴다든가, 혹은 또 아드레나제 에피네피린 같은 걸 쓰기도 한다. 방금 빠진 그 강심제 WPW에서 그 AV노드가 깨지지 않은 페럭시멀 슈퍼벤트리클 타키카디아 같은 경우에는 ABC, 그 다음에 베이거스 R 커트리로 되는데. 스몰 a는 이제 AV 노드를 억제하는 아데노시라든가, 그 스몰 b는 그 SA 노드하고 AV 노드를 억제하는 베타 브로커로 보면 되겠다. 알파의 반대가 베타인데, 알파는 말초 혈관을 수축하고 그 지압력이 올라가게 하고, 베타는 코로니 아터리를 확장하게 한다든가, 혹은 또 그 SA 노드 AV 노드를 이렇게 잘 통하게 하는 것인데, 그 반대가 베타 브로커가 된다. 그래서 SA 노드하고 AV 노드를 대략 억제하는 역할을 하는 것은 혈관도 물론 이제 줄여주겠지만은 그 전도를 이렇게 막아주면서 하트레이트 떨어뜨리는 역할을 하는 것이고, ABC하고 칼슘 채널 그 아고니스트가 브로커인데, 아고니스트는 이제 저혈압 시에 이제 혈압을 올리기 위해 쓰는 것이고, 물론 이제 하트레이트도 이제 떨어뜨리게 AV노드 없게 하는 것이고, 혈압이 높은 사람한테는 그 칼슘 채널 브로커인 페라팜을 디키타를 쓰게 되는 것이다. 여기는 디키탈리스. 베이거스 너브를 자극해가지고 잠자는 모드게 해가지고 하트레이트를 떨어뜨리는 경우가 있는데. 그러니까 혈투노마투스 쪽을 갖다가 마사지 한다든가, 혹은 숨을 참고 응아하는 뭐 파스라 메뉴 한다든가, 혹은 숨을 깊게 마시고 나서 그 다이빙 이펙트 하는 사람들이 이제 피가 많이 머리로 가게 한다든가, 롱으로 가게 한다든가, 머리로 피가 딴딴히 잘 모이게 한다든가, 혹은 또 하트로 이렇게 모이게 되는데, 그러면 머릿속에서 이제 그 베너스 리턴이 이제 라이트 아트리움하고 이렇게 잘 들어오는지 알고, 그래서 이제 착각을 해가지고 그 하트레이트를 떨어뜨리는 역할을 하면서 동시에 혈압이 높은지 알고 동시에 이제 이뇨도 많이 역할을 하게 된다. 그래서 그것은 이제 캡처 사이너스에 있는 그 바로 리셉터를 이렇게 누르게 되는 것이 마사지가 된다. 그래서 베이거스 너브가 작동이 돼가지고 파라 스파스테인 너브가 작동이 돼서 잠 오는 모드가 되는 것이고, ABC 베이거스 그다음에 R 커트리라는 것은 R라는 것은 레이디오 프리퀀시 커트리제이션을 말하는 것이다. 버리는 것이고. 그래서 간단하게 이제 어리세미하고 하이퍼텐션이하고 하트페일러를 볼 것 같으면
아리스미약은 1, 2, 3, 4 그다음에 DA가 추가된다. DA라는 것은 이제 디지털리스하고 아데노신인데 이것은 그 클래스 4처럼 AV 노드를 억제하는 것들이고, 그래서 이제 클래스 4는 이제 커스프션을 부럽고 베라파메트를 TRGM 중심성 이야기 되는 것이고, 클래스 1은 1A, B, C가 있는데 1은 킴피드에서 키네딘 프로케인 아마이드 스피너가 있고, B는 이제 의식이 없어서는 리토케인이고, 그 1C라고 하는 것은 알라피니놈이 그다음에 프로파노름에서 만든다 이거. 그다음에 그래서 클래스 1이라고 하는 것은 소듐을 디폴라이제이션을 막고 그다음에 Vmax 그러니까 액션 포텐셜을 이렇게 떨어뜨리게 하고 그다음에 이제 뭐 브론기를 늘리게 하는 그런 약들이고, 클래스 1과 반대되는 클래스 3다. 그래서 이것은 소듐이 아니고 포타슘 디폴라이제이션을 막는 아미오다라소탈론 이보틸라이드 같은 것이 있는 것이고, 클래스 2는 아까 말했듯이 SNO타가 이거를 억제하는 것인데 이것은 프로프라놀롤하고 아테놀인데, 프로프라놀롤은 그러니까 그 코로네 아테리하고 트로키아하고 리널 아테리를 다 수축하는 게 때문에 기침이 나올 수 있다. 그래 기침이 안 나오기 위해서 아테놀 계통인 소프로레스몰로 쓰는데, 이것도 역시 리널 아테리를 수축하기 때문에 코로네 아테리 수축된 사람만 그러니까 리널 아테리 수축된 사람만 써서 안 되는 것이고, 클래스 3는 아까 아미오단 소탈론 이보틸라이드 했고, 클래스 4는 이제 가십제로 고로코인 중립적인 파라파는 대체가 했다. 그 다음에 여기 추가된 것이 다 해가지고 좀 채널 아고니스트 디지털리스 R는 아이들 ND로 스프레임을 늘리고, 혈압약은 AV는 억제하고, 플러스에서 그 엔티 아드레너직하고 그 베스딜레이터가 추가되는데, 엔티 아드레너직이라고 하는 것은 이제 에피네프린, 노에피린 같은 그런 것을 막아주는 것으로서 이제 중심성과 맞춰야, 중심성은 메틸도파 같은 것이 있고 맞춤성은 펜토라민 같은 것이 있어가지고 그 알파 뭐 브로커하고 볼 수가 있다. 같은 막아가지고 이제 수축하는 걸 막아주기 때문에 스무스머스를 널널하게, 이렇게 좀 이렇게 편안하게 널널하게 된다든가 이런 것이 될 수가 있는 거죠. 조립선, 엔티 아드레나린이 엔티 베스딜레이터는 이제 응급으로 쓰는 뭐 혈관을 늘려주는 뭐 하이드랄라이드라든가 뭐 니트로포사이드 같은 거, 니트로그리세린 같은 거. 하이퍼텐션 약을 다시 이제 공부하고 있지만 이제 엔지오텐신 컨버팅 엔자임으로부터 부작용이 있을 때는 엔지오텐신 리셉터 브로커를 쓰게 되고, 이것은 정신을 좀 이렇게 널널하게 해가지고 그러니까 베이거스 너브를 자극하는 것처럼 이제 좀 편안하게 하고, 그 다음에 말초 혈 카프토프릴, 뭐 아놀라프릴, 그 다음에 이런 것이 있고, 사르탄 계통은 바스라탄 등등이 있다. 관도 이렇게 늘려주고 그 다음에 소변량도 늘려주는 그런 역할을 하는 것이고, D라고 하는 것은 뭐 SNO드나 AV 노드를 이렇게 억제하는 것인데, 그리고 그런 데아트를 줄여주고 이렇게 하는 것이고, 베타하고 베타 1 했고, C는 이제 칼슘 채널 브로커는 센트럴로 해가지고 그 칼슘 아고니스틴 디지털리스가 있고, 이거 혈압 올려주는 것이다. 반대로 줄여주는 베라파메틸트미터 했다. 그 다음에 말초는 이제 노아마프로 도바스캄노드핀, 혈관을 널널하게 이렇게 늘려주고요. D는 포타슘을 떨어뜨리는 그 뭐 다티라 퓨로세마이드, 다이크로지드 티아자이드, 라식스 프로스파이드. 되고, 그 반대가 포타슘을 이렇게 빼지 않는, 그러니까 CRF에 써서는 안 되는 것이 이제 스피로노튼 알닥톤 같은 것이다. 이것은 엔티 알도스테론이라고 하는 것이고, 아까 했지만 이제 ADH를 이렇게 센트로는 적게 하는 메틸도파가 있고, 말초에 알파 브로커 같은 것은 펜토라민 같은 것이 있고, 패스플레이테이터는 하이드랄라이드, 엔티 아드레나린, 프로사이드가 있다고 했다. 니트로그리센도 있다. 하드페일러는 오른쪽하고 왼쪽이 다른데, 오른쪽을 하드페일러가 생기면은 그 오른쪽에서 펄모리 쪽으로 그 피를 못 보내주니까 오른쪽에 많이 쌓이는 거에서 리버가 커진다든가 뭐 에드메가 생기는 것이고, 왼쪽이 커지게 되면은 왼쪽이 페일러가 되면은 이제 전신을 못 짜주니까 거꾸로 해가지고 펄모리에 컨제스팅이 된다는 것이고, 전반적으로서 이제 아드레날린 약하고 엔티 아드레날린 약 이런 거는 자세한 것은 정리해보는 게 좋겠고, 그 다음에 쓰면은 그 타형을 보고는 즉각 그 처방이 나와야 되고, 여기서는 그 일목요연하게 정리해줘야 되기